곰 세 마리가 한 집에 있어. 아빠도 엄마도 애기도. 아빠 곰 이쁘네, 엄마 곰은 날씬해, 애기 곰은 너무 귀여워, 으쓱으쓱 잘한다. 엉덩이 어떡해. 재미 잡았어요? 이모가 재미요 잡았. 밥 먹어. 그건 뭐야? 소희야, 우리는 깨깨. 우리는 깨깨. 깨깨깨. 엄마 보. 소희가 아까 입에 줬는데 살짝 진짜 딴 거 본 사이에 이러고 있는 거야? 아빠 얼굴을 그렇게 보면 오, 그럴 거야?
이건 주세요. 재밌다. 한입. 한입 먹어요. 피. 네. 삐. 뒤에 삐. 오, 그렇게 하는 거야? 길에 마중 나와서 반갑다고 꼬리치며 달려온다. 달랑달랑달랑 달랑달랑달랑 가족이 방울 잘 놀린다. 소영 우탄이 대봐. 이렇게 해야지. 이렇게. 띠용. 띠용.
소희 뭐해? 빵! 야, 빵야! 으아. 이제 저거에 꽂혔다. 소희 어디 갔지? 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 소희 어디 갔어? 소희야. 까꿍. 소희야. 까꿍. 소희 어디 갔어? 소희? 소희야, 맘마. 소희 어디 갔어? 아이고. 맘마. 아이고. 졸려? 근데 지금 하면 안 되는데? 소희 어디 갔어? 소희? 소희야. 까꿍. 까꿍. 소희 어디 갔어? 소희? 강소희. 까꿍. 어디 갔어? 근데 이게 약간 버릇인 것 같아.
에디와 친구들은 해변으로 돌아와 배를 고쳤어요. 이제 다 됐어. 못 가. 왜 저? 아니 지금 왜 이래? 정신 차려. 너무 좋았어. 푸람. 관심이 없어. 물이 조심. 어머 깜짝이야. 내가 놀랬어. 내 거야? 왜 그래? 애태워. 속상한 연기 어떡하면 좋아? My tummy turns red, say something, and I'll sing it back. Get ready. 숫자를 세면
똥키. 큰애 갔어. 진짜 크다. 줄 알고 그런 거 같아. 이거 먹는 거 아니야. 미안해. 먹는 거 못 탔어. 할래. 입 벌려. 또 일어나? 우와. 박수. 시원해? 다리 기르나 봐. 하는 거 같아. 엄마. 아빠. 아빠 왜? 아빠 운전해. 나. 아빠. 엄마 옆에 있어. 아빠. 소희 아빠? 아빠? 뭐 하는 거야? 응, 아빠? 아빠. 오, 천일 보러. 천일. 오, 대박. 소희물? 소희물? 물? 물 안 마셔? 엄마. 엄마. 자, 무조건 보다 똑똑하게 숨기는 방법이 필요하다고. 먹이기 작전 그 첫 번째 적은 양부터 시작하라. 처음엔 정량의 5분의 1 정도만 줘서 먹더라도
아빠. 아빠, 아빠, 아빠. 네. 아빠. 아빠. 와. 아빠. 아빠. 오이. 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 귀여워. 귀여워. 오이. 여보세요? 뽀로로. 전화. 보자. 다시요. 뽀로로. 무슨 일이야? 뭐지? 둘이야. 꽉꽉. 커버야 맛없지? 먹고 있잖아. 아니 아니. 모델이야 뭐야? 모델이야? 갑자기 왜 그래? 또 저기요. 저기 아가씨 조금 이렇게 힘빼 부리면 안 돼요. 네? 앉을 건가요? 우유 많이 먹었으면 빨리 자요. 우유 만취 상태예요. 자꾸 이러시면 경찰 불러요.
지지. 저기 봐봐 도야. 기러기도 있어. 욕심쟁이다, 그지? 얄밉다. 파티를 시작해볼까? 친구들아! 신나는 바닷속 세상 우리 모두 음악가 내가 이게 잘난다. 할머니 이게 뭐야? 아까? 야, 넣어줄게. 웃을 거면서 어? 결국 웃을 거면서 응? 응? 하지 마. 할머니 줘. 엄마 해줘. 할머니 주세요. 줘. 엄마 해줘. 할머니 줘. 엄마 해줘. 아이 부끄러. 이니 뭐야 이니. 자기 선. 좌절. 자, 일로 와. 안아줄게. 졸려. 졸려서. 조용히 으짜. 야.